บิ่งพี่น้อง เห็ดออกคักออกแน่ ป๊าด พี่น้องเอ้ย ข่อยละอยากฟ้อน เฮ็ดแนวใดล่ะ ข่อยละมาผู้เดียว ข่อยละฟ้อนบ่ได้ พี่น้องเอ้ย ฟ้อนอยู่ผู้เดียวน่ะ ดึงดึง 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 บ่พี่น้อง ป๊าด พู้นพี่น้อง ป๊าด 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 โอ้ ตาย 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 ล้ม โอ้ย ล้มต้องสะดุดพี่น้องเอ้ย ฟ้าวนำเห็ดปวกหลาย เบิ่ง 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 ผู้ใดเข้ามารับชมแล้ว แอลลี่บ้านนาหลังคาสีเขียวก็กราบสวัสดีเด้อจ้า มาป่ายางจ้ะ ป่ายางกะฮก ฮกแต่กะพ้อเห็ดปวกพี่น้อง เบิ่งจุ่มนี่ก็ได้ โอ้ย พี่น้อง พี่น้อง เบิ่งจ้ะ เบิ่ง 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 พ้อเห็ดปวก บานแล้วแต่ว่าแข็งปกเด้พี่น้อง มื้อนี้ก็ได้ไปเก็บเนาะจ้า แอลลี่ก็พาพี่น้อง พี่พาน้องมาสวนยางก็มาพ้อเห็ดปวกขายาวๆ ลืมเอาขากล้องเด้อพี่น้องเด้อ ขอโทษขออภัยหลายๆ ถ้าโทรศัพท์มันสั่นก็ได้ เบิ่ง สามดอกพี่น้อง เบิ่ง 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 สิอ่อนนำแอลลี่บ่ เบิ่ง เบิ่งจ้ะ ไป เฮาก็สิไปเอาอีก ย่างไปย่างมา แอลลี่ก็สิเหยียบบ่นี่พี่น้อง เบิ่ง เหยียบนี่ละเบิดเด้เนาะพี่น้องเนาะ มันสิเก็บซุมนี่ จุ่มนี่เบิ่ง ปุ้ย โพดโพเห็ดปวก ที่มันแบบกระยอมกระแยมนี่คือหอยเพิ่น เพิ่นกินเด้อพี่น้องเด้อ เพิ่นกัด เบิ่ง เห็ดปวกออกคักออกแน่เป็นแผ่นๆ เลยจ้ะ เบิ่งสวนยาง อันสวนยางหม่องนี้เพิ่นเคยออกเนาะจ้ะ ก็เลยแวะมาเบิ่งบานแล้ว อันยังบ่บานก็มี เบิ่งจ้ะ เสียงเฮาดึงเนาะพี่น้อง ดังกรุดเลยเนาะ สิอ่อนเนาะจ้ะ แอลลี่ผู้เก็บ แอลลี่ก็ยังสิอ่อนพี่น้องเอ้ย เบิ่งหอย คุณหอยเพิ่นรับประทาน ผู้ใดเข้ามาแล้วก็กราบขอบคุณหลายๆ เด้อจ้า มาเว้านัวหัวม่วนไปนำกันเนาะจ้ะ เบิ่งจ้ะ ดอกใหญ่ๆ เบิ่ง อีหยังก็อันหอยกิน เบิ่ง ออกเป็นหมู่ๆ ออกเป็นก้อนๆ ตาสิอ่อน ออกเป็นจุ่มๆ เลยพี่น้องเอ้ย จุ่มคักจุ่มแน่ แอลลี่ละสิอ่อนพี่น้องเอ้ย ตอนที่จุ่มๆ เฮาพันบ่ได้มาเนาะพี่น้องเนาะ คิดว่าเพิ่นยังบ่ออก บัดละลองมาเบิ่งดู ลองมาตัดหญ้าดู หม่องเพิ่นเคยออกแล้วมาพ้ออีหลีพี่น้อง สวนเฮาก็ฮกแน่แล้วเนาะพี่น้อง ยามฝนเนาะ โอ้ย ข่อยสิอ่อนเด้พี่น้อง ข่อยบ่ฮู้จักสิบรรยายจั่งใดล่ะ เห็นแบบนี้ เห็นแบบนี้ก็มีแต่ปาดเท่านั้นแล้ว แอลลี่ก็ได้ เบิ่ง ดึงดอกใดดอกใดก็ดังปุดดังปุด ตรงนี้ก็ได้ ตาสิอ่อน ปีที่แล้วเพิ่นออกพี่น้อง แอลลี่ก็เลย แอลลี่มาตัดหญ้าสวนกับคุณสา ก็เลยมาพ้อก็เลย เอ้า เห็ดออกอยู่ป่ายางตัวนี่ แอลลี่ก็เลยเก็บมา ปีนี้ฝนตกหลาย แอลลี่ก็เลยลองมาเบิ่งเบิ่งกับคุณสา บาดนี้พี่น้องเอ้ย ได้ฟ้อนใส่ ฟ้อนใส่กับซ้ำกับมาผู้เดียว คุณสาเพิ่นอยู่อีกโซนหนึ่งจ้ะ อยู่อีกโซนสวนหนึ่ง แอลลี่ก็เลยฟ้อนบ่ได้ บ่มีไผถ่ายให้พี่น้องที่เจ้าเบิ่ง สิอ่อนนำแอลลี่บ่ แอลลี่ก็บ่จักสิปัดแนวใดละ ปัดอยู่ผู้เดียว ก็เลยถ่ายคลิปให้พี่ให้น้องเบิ่งเนาะจ้ะ เบิ่ง ดอกยาวๆ เก็บต่อจ้ะ เก็บแล้วก็เว้านัวหัวม่วนไปนำกันเนาะจ้า กับแอลลี่บ้านนาเนาะจ้ะ เบิ่ง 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 เมื่อกี้นี่ย่างไปเกือบสะดุดปากแตกพี่น้องเอ้ย ของเครือ เบิ่งจ้ะ นี่ก็สิดึงฮากให้เบิ่ง เสียงดังปุ๊ดเลยฮากพี่น้องเบิ่ง เบิ่งจ้ะ หอยไวกว่าแอลลี่อีกพี่น้องเอ้ย ผู้ใดว่าหอยซ้านี่แอลลี่สิเถียงเด้อ ผู้ใดว่าหอยซ้านี่เถียงอีหลี หอยไวกว่าคนอีก หอยกินไปหลายเลยเด้พี่น้องนี่ เบิ่ง สามดอกงามๆ เบิ่งจ้ะ เบิ่ง โอ้ คันโฮมตก เบิ่ง แอลลี่ก็สิพาย่างไปพุ้น เบิ่งจ้ะ พี่ พี่ ดอกงามๆ ดอกน้อยๆ นั่นน่ะพี่น้อง อันนี้เพิ่นบานแล้ว หอยก็กิน นี่ เบิ่ง เบิ่ง สองดอก อันนี้คุณหอยเพิ่นกินจนสิเบิดแล้วพี่น้อง ดอกนี่ เบิ่ง โอ้โห ดอกบานเด้พี่น้อง แต่ว่ามันแข็งปกเลยเด้ แอลลี่จับขึ้นมา ดึงปุ๊ด ดึงปุ๊ดเลยเด้พี่น้อง เบิ่งจ้ะ นี่จ้ะ สามสี่ดอก เป็นหมู่เลยพี่น้อง เฮาเอามาจากหม่องใกล้ๆ กันนี่ล่ะจ้ะ เป็นหมู่เลย ดอกยาวๆ บ้านพี่น้องก็อันขายาวๆ คือบ้านแอลลี่บ่พี่น้อง เห็ดปวก อันนี้ขายาวๆ จ้ะ คอมเมนต์บอกเด้อ ว่าบ้านซุมเจ้าขายาวแบบนี้บ่ เห็ดปวก เบิ่ง เบิ่งขาแม่พี่น้อง ขายาวยาว เห็ดปวก เบิ่งจ้ะ สองดอกงามๆ กำลังโผล่ขึ้นมา อันดอกบานก็บานแล้วเด้จ้ะ ดอกจุ่มก็เพิ่งจุ่มก็มีจ้ะ โอ้ย โอ้ ไปเอามีดก่อนเด้อพี่น้อง เอามีดจิ้มก่อนเด้อจ้ะ มันอันนี้ มันอันอีหยังก็ มันดึงยาก มันเหนียวพี่น้อง เบิ่งจ้ะ แอลลี่ก็เอามีดมาแล้ว แอลลี่ก็สิจิ้ม จิ้มลึกๆ แน่เนาะพี่น้องเนาะ มันขาเพิ่นมันยาวหั่นน่ะ นั่น หอยก็ได้ เบิ่ง เบิ่ง สองดอกงามๆ พี่น้อง เบิ่ง ขายาวๆ ผู้ใดเข้ามารับชมแล้ว แอลลี่ก็กราบขอบคุณหลายๆ เด้อจ้า คลิปนี้แอลลี่ก็สิเมือแล้วจ้า ได้เห็ดปวกหลายแล้วก็สิไปพัก บ่ได้เมือดอกจ้า ก็สิพักกินข้าวนี่เด้ พี่น้องอยู่ใกล้ๆ กัน กำลังขึ้นพี่น้อง ไปไสล่ะ ข้อยก็ได้หันกล้องไปไสล่ะ มันกำลังขึ้นจ้ะพี่น้องจ้า โอ้ย แดดหน่อยเด้อจ้าพี่น้อง แอลลี่ก็สิเก็บให้เบิ่ง มันหมด แอลลี่ก็สิ แอลลี่หรือเปล่าพี่น้องเหยียบนี่ ย่างสวบสวบสวบมาเลย ขอบคุณหลายๆ เด้อจ้า ผู้ใดเข้ามาก็ขอบคุณกำลังใจ ขอบคุณคอมเมนต์ดีๆ ที่มีให้กันเด้อจ้า เบิ่ง คลิปนี้ทำเก็บนี่แล้ว แอลลี่ก็ขอตัวไปกินข้าวก่อนเนาะ แล้วเฮาก็สิมาย่างเก็บเห็ดอีก ย่างเก็บเห็ดนำกันเด้อจ้า มาลุ้นนำกันว่าสิได้ดอกใหญ่ดอกน้อย ดอกเฒ่าดอกบ่เฒ่า คลิปนี้ก็ขอตัวลาไปก่อนเด้อจ้า สวัสดีจ้า